ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม สุภาษิตและกำสอนต่างๆ ในทางพระพุทธศาสนา มาเสนอหื้อต้านตังหลาย มาเสนอหื้อได้เกิดความฮู้ แล้วเอาไปสอนตั๋วเก่าหื้อเกิดความหลวก ฮู้กับหลวกนี่บ่เหมือนกั๋น ฮู้นี่ ฮู้กับหลวกนี่ไปแถมอย่าง ฉลาดกับดีนี่ไปคนอย่าง เพราะฉะนั้นถ้าได้ฟังแล้วจะได้เกิดความฮู้ขึ้น ได้เกิดความฉลาดขึ้น เมื่อปรับปรุงตั๋วเก่าต๋ามความฮู้ความฉลาดนั้น จะได้เป๋นคนดีตี้สังคมยกย่อง เป๋นลูกดี เป๋นป้อแม่ดี เป๋นหัวหน้าคนตี้ดี เป๋นลูกน้องคนตี้ดี อะหยังก็เป๋นดีหมด ถ้าเฮาได้เป๋น เพราะคนเฮานี้เป๋นได้กู้อย่าง เป๋นเตวดาก็ได้ เป๋นเตวบุตรก็ได้ ถ้านำเอาธรรมะแต่ละอย่างมาปฏิบัติ อยากเป๋นเตวดา หื้ออยู่คุณธรรมสองอย่าง นึ่ง ความละอาแก่ใจ๋ สอง ความกั๋ว จะเยียะหยังก็ละอา ละอาใจ๋ ก็เลยบ่กล้าเยียะ กำว่าเยียะนี่ก็คือความชั่ว บ่กล้าเยียะทำความชั่ว แล้วกั๋วต่อความชั่ว กั๋วเป๋นบาป กั๋วเป๋นกรรม กั๋วเปิ้นเล่าหน้าจ๋าขวัญ กั๋วเสียเงินเสียทอง กั๋วเสียต๋ำแหน่ง เยียะกั๋วยศถาบรรดาศักดิ์ ทั้งกั๋วทั้งอาย สามารถทำหื้อคนเป๋นเตวดาได้ ถ้าอยากเป๋นพญาพรหม หื้อตั้งอยู่ในธรรมสี่ข้อ มีเมตต๋า มีกรุณา มุทิตา คือยกย่องคนได้ดิบได้ดี และอุเบกขาวางเฉย บ่ซ้ำบ่เติมใผ บ่ยกย่องตั๋วเก่า อุเบกขาความวางเฉย ก็สามารถเป๋นพระพรหมได้ เป๋นเตวดาก็ได้ เป๋นพรหมก็ได้ อยากจะเป๋นสัตว์เดรัจฉานก็เป๋นได้ เพราะล่วงเกินศีลห้า เป๋นอย่างใดหมด สุดแล้วแต่เฮาจะทำ เพราะฉะนั้นตุ๊ลุงจึงนำเอาธรรมะมาเสนอ หื้อเฮาตังหลายได้เป๋น สุภาษิตตี้ตุ๊ลุงจะนำมาเสนอว่า เวลาตกต่ำจะพบศัตรู สวัสดี ฉันชื่อสุสาน ใค่ฮู้ว่าใผเป๋นศัตรู ใค่หื้อฮู้ว่าใผเป๋นมิตรตี้แท้จริง ฮู้เวลาเฮาตกต่ำ จดเอาไว้ จ๋ำเอาไว้เน่อ ตกต่ำนี่สารพัดอย่าง บ่มีเงิน บ่มีทอง โรคภัยไข้เจ็บมาเบียดเบียน ถูกไล่ออกจากก๋านจากงาน ถูกไล่ออกจากต๋ำแหน่งหน้าตี้ตี้เป๋น เช่น เป๋นหัวหน้าคน เป๋นใหญ่เป๋นโต เวลาตกต่ำทุกอย่าง ลาภก็บ่มี ยศถาบรรดาศักดิ์ก็บ่มี ความสุขก็บ่มี สรรเสริญก็บ่มี ใค่ฮู้ว่าใผเป๋นมิตร ใผเป๋นศัตรู เวลาตกต่ำนี่จะฮู้ทันที จะบ่มีใผคบหาสมาคม ตี้ตุ๊ลุงนำเอากำนี้มาเสนอ เพราะว่าฮู้ตั๋วดี มีหลายคนตี้ตั๋วออกจาก ตี๋ตั๋วออกจาก บ่เข้ามาใก้มากาย บ่เข้าใค่สมาคมอะหยังสักอย่าง ก่อนนี้เกยมา มาไหว้มาสา มาถามหั้นถามนี่ พอเกิดก๋านเจ็บป่วยลงไปแล้ว รูปร่างหน้าต๋าก็บ่ดีบ่งามไปแล้ว บ่อ้วนท้วนสมบูรณ์ไปแล้ว จะฮู้ทันทีว่าใผเอื้อเฟื้อกับเฮา ใผเป๋นมิตรกับเฮา ใผเป๋นศัตรูกับเฮา ฮู้ทันที คนใดตี้ยังมาอยู่ มาอยู่ มากิ๋นมาตานพ่อง มาเยี่ยมมาใจ๋พ่อง เอาปัจจัยมาถวายเปื้อก้ายุกก้ายาพ่อง มีอยู่ แต่บางคนเนี่ยหายแซ็บ อันนี้แสดงว่าฮู้ทันทีว่าเป๋นคนแต๊กา เป๋นศัตรูกา เป๋นมิตรแต๊กา จะฮู้ทันที ศัตรูตี้เกยจ้องมองแล้วก็เป๋นศัตรูต่อไปแถม อู้บ่เหือดบ่ขาด ซ้ำเติม เพราะตุ๊ลุงเกยฮู้สุภาษิตเรื่องนี้มาแล้ว ครั้งแรกก็มองว่าตุ๊ลุงเป๋นไตวาย มองว่าตุ๊ลุงเป๋นเอดส์ ไปมีเพศสัมพันธ์กับแม่ย่าแม่ญิง ออกปากเลย อยู่เมินเข้าเมินเข้า บ่กล้าเข้าหน้าเข้าต๋า เพราะเฮาบ่ใจ้เป๋นเอดส์ บ่ใจ้เป๋นมีเพศสัมพันธ์หยังกับใผ ก็เลยบ่กล้าเข้ามาละ ฮู้ตั๋วทันทีว่าเป๋นศัตรู บางคนเปิ้นยังมาเยี่ยมมาใจ๋อยู่ เข้าออกเข้าออกอยู่ เพราะว่าคนตี้ว่านั้นมันบ่อุ่นใจ๋หยังกับเฮาแล้ว รูปร่างเฮาก็อัปลักษณ์ บ่ตุ้ยปีดีงามเหมือนแต่ก่อน ก็เลยบ่อุ่นอกอุ่นใจ๋ คบหาสมาคมกราบไหว้เปื้ออุ่นอกอุ่นใจ๋ ได้เป๋นตี้จั้งตี้เปิ้ง พอหมดก๋ำลัง ถูกโรคคุกคาม โรคภัยไข้เจ็บมาคุกคาม บ่มาใก้มากายละ อันเนี้ยจะฮู้จริงๆ ปี้น้องวงศาคณาญาติตังหลาย แต่ตี้เมื่อต้านตังหลายคบหาสมาคมอยู่ ก็จะบ่เข้าใจ๋ว่าคนใดเป๋นศัตรู คนใดเป๋นมิตร พอต้านตกต่ำไปอย่างใดอย่างนึ่ง บ่มีเงินจ่าย ค้าขายตกไป คนจะบ่เล่นตวยละ อันเนี้ยฮู้ละว่าเป๋นมิตรแต๊กับมิตรบ่แต๊ พอเสื่อมยศลงไปก็จะฮู้ละ เสื่อมลาภก็ฮู้ เสื่อมยศก็ฮู้ อันนี้เป๋นสุภาษิต หื้อจ๋ำไว้ เพราะฉะนั้นคบใผหื้อผ่อกอยดีๆ ก่อน เวลาจ๋นตี๋นจ๋นมือล่นไปหาใผบ่ได้ เมื่อบ่กี่วันนี้ มีพลทหารคนนึ่ง เกยเป๋นตุ๊เจ้า เกยฮู้จักกั๋น ไปมาหาสู่กั๋น เมื่อเป๋นตุ๊เจ้าตวยกั๋น ฮู้จักกั๋น บ่ใจ้เกยกั๋น แต่มาเมื่อลูนแกเป๋นสิก สิกแล้วก็ระเหินเป๋นคออย่างว่าน่ะ มาหาตี้วัด มาวิพากษ์วิจารณ์คนนั้นคนนี้ โอ้ เป๋นตุ๊เจ้าตวยกั๋น ขึ้นล่องขึ้นล่องตวยกั๋นแต๊ หลวงพ่อ เฮาไปขอสตางค์บ่หื้อเฮา ว่าบ่มีว่ะ โอ้ อย่างล้ำไปลูก อันนี้เฮาก็ยังบ่เจื้อเด้อ มันเป๋นความจริงแค่ไหนบ่ฮู้ ไปขอเปิ้นบ่อยกา เกยไปขอไปยืมของเปิ้นแล้วบ่ใช้กา กาว่าจะได้บ่ฮู้ ไปสองตี้แล้ว บ่ได้ บ่ได้สักตี้ เฮ็ดมาหาตุ๊ลุง ก็มีเต้าใดก็ว่ากั๋นไปนั้นน่ะ สงเคราะห์กั๋นไป อย่าว่าสองเตื้อสามเตื้อ อันนี้มันเป๋นความจริงของโลก ต้นไม้ต้นตอกก็ต๋าม อะหยังก็ต๋ามตี้ได้เปิ้งปาอาศัย คบกั๋นไปคบกั๋นมา ปายหลังมา เออ บ่เอากั๋นเหียแล้ว บ่ถูกบ่เรื่องกั๋นไปเหียแล้ว มันจะฮู้กั๋นเมื่อเฮาตกต่ำน่ะ เมื่อเฮาเจริญรุ่งเรืองอยู่ โอ้ มีนัก ต๋อนตี้เป๋นนักเตสน์แต่ก่อนๆ นี่ เปิ้นไปบ่ได้พักได้ยั้ง มาเมื่อลูนนี่ เออ ผอมไปเหีย เฒ่าไปเหีย ก็ขาดตี้จั้งตี้เปิ้งหลายคน เออ คนตี้แต๊ก็มี ยังเคารพนับถืออย่างเก่าก็มี ฮู้ละว่าคนจ๋ำพวกนี้คือคนดี บ่ละบ่ขว้างกั๋น ยังเคารพนับถือกั๋นอยู่ ใก้ชิดติดต่อกั๋นอยู่ กำภาษิตเมืองเหนือว่า เมื่อเป๋นดีมีเก้าป้า 10 ป้า ยามตกถอยจ๊า น้าคนนึ่งก็หายไป จะฮู้ทันทีว่าใผเป๋นใผ อันนี้เป๋นกำสุภาษิตตี้นำมาเสนอ หื้อเฮาได้เก๋งตั๋วว่า พยายามอย่าไปตกต่ำ พยายามอย่าไปตกต่ำ พัฒนาตั๋วขึ้น เจริญขึ้น ดีขึ้น แล้วเฮาจะได้ดิบได้ดีต๋ามนั้น ต่อไปนี้ตุ๊ลุงจะได้นำเอาธรรมะมาเสนอ หื้อต้านสาธุชนคนดีตังหลายได้ฟัง ธรรมนี้นะเป๋นธรรมในศาสนา ว่าโดยอสัตบุรุษ คือหมายความว่าป้อจายตี้ชั่ว อสัตบุรุษ สัตบุรุษนี่คนดี อสัตบุรุษนี่คือคนชั่ว เฮาใค่ฮู้ว่าเฮาเป๋นคนดีคนชั่ว ใค่ฮู้ก็ลองฟังต๋ามตี้ตุ๊ลุงอู้หื้อฟังนี้ เดี๋ยวเบิดนึ่งถ้ามีเวลาตุ๊ลุงจะถาม คนชั่วนี่มันจะมีลักษณะอย่างอี้ เฮาฮู้ว่าเฮาเป๋นคนดีคนชั่ว ลองพิสูจน์ตั๋วเองก่อน นึ่ง บ่ถูกถามก็เปิดเผยความเสียหายของคนอื่น เปิ้นจะหาถาม ไม่ถูกถามก็เปิดเผยความเสียหายของคนอื่น อันนี้เป๋นข้อนึ่งนะ เปิ้นบ่ใจ้หาท่องหาถาม ก็เปิดเผยความเสียหายของคนอื่น เล่าขวัญของคนอื่น ใค่ฮู้ก็ลองฟังต๋ามตี้ คือคนชั่วเปิ้นว่า คือคนบ่ดี ชอบเล่าขวัญคนอื่น เปิดเผยความเสียหายของคนอื่น อันนี้เป๋นข้อนึ่งนะ แม้ไม่ถูกถามก็เปิดเผยความเสียหายของคนอื่น ฮู้ตั๋วก่อว่าเฮาเป๋นอย่างอี้ ถ้าฮู้ตั๋วเฮาก็ยั้งเหีย สอง แม้จะถูกถาม ก็ไม่เปิดเผยความดีของคนอื่น ปิดความดีของคนอื่นไว้เหีย ถามเต้าใดก็บ่บอกว่าคนอื่นมีความดีหยังพ่อง จะเป๋นหัวหน้าคนก็ดี เป๋นผัวก็ดี เป๋นเมียก็ดี ไม่เปิดเผยความดีของคนอื่น นึ่ง แม้ไม่ถูกถามก็เปิดเผยความเสียหายของคนอื่น สอง แม้จะถูกถามก็ไม่เปิดเผยความดีของคนอื่น ถ้าฮู้ตั๋วอย่างอี้ ว่าเฮาเป๋นคนอย่างอี้ ก็พยายามหื้อเปิดเผยความดีของคนอื่น จะไปปิด แม้จะถูกถามก็ไม่เปิดเผยความดีของคนอื่น เฮามีพ่องก็เปิดเผยความดีของคนอื่นพ่อง สาม แม้จะถูกถามก็ไม่เปิดเผยความเสียหายของตน อันนี้หมายถึงตั๋วเอง แม้จะถูกถามก็บ่เปิดเผยความเสียหายของตน ว่าตนดีอยู่ตลอดเวลา สี่ แม้ไม่ถูกถามก็เปิดเผยความดีของตน เปิ้นบ่ใจ้ถามก็เปิดเผยความดีของตั๋วเอง ยกย่องตั๋วเก่า อู้ตั๋วเก่า ส่วนตั๋วตั๋วเก่า ตี้ตุ๊ลุงนำมาเสนอนี้เปื้อหื้อคนเฮานั้นได้ฮู้ตั๋วว่าเฮาเป๋นคนอย่างใด จะได้ฮู้ แล้วพยายามทำต๋ามนั้น เช่นว่า บ่ถูกถามก็เปิดเผยความเสียหายของคนอื่น ใผเสียหายอย่างตี้ไหน เอาไปส่อ เอาไปอู้ นะ แม้จะถูกถามก็บ่เปิดเผยความดีของคนอื่น แม้ถูกถามก็บ่เปิดเผยความเสียหายของตั๋ว บ่ถูกถามก็เปิดเผยความดีของตั๋วเองหื้อคนอื่นฮู้ สมมุติว่าตุ๊ลุงเกยสังเกต ตุ๊ลุงเกยสังเกตนะ หมอใดหมอนึ่งไปถูกเปิ้นหลอกลวง หมอนั้นถูกเปิ้นเอาสายสร้อยสายข้อไป กำเดียวยกย่องตั๋วเองเนี่ย ข้าบ่อย่างนั้นเลย ข้าบ่ใส่ไปไหนสักเตื้อ ข้าเก็บไว้ อันเนี้ยคือเปิดเผยความดีของตั๋วเอง เอาฟังเต๊อะ ถ้าอู้กั๋นก็ต้องฮู้ ถามว่าตุ๊ลุงเป๋นอย่างใดพ่อง โอ้ หว่างนี้บ่ค่อยสบาย กิ๋นข้าวบ่ลำ เออ ข้าก็เหมือนกั๋นนะ กิ๋นข้าวบ่ลำนะ เนี่ย อันเนี้ยคือกู้ต่อกู้ น่าสนทนานี่ มันบ่น่าสนทนาไปละ เปิ้นเจ็บหัว มันก็ฮู้เจ็บหัว เปิ้นปวดเนื้อปวดตั๋ว มันก็ปวดเนื้อปวดตั๋วของมัน ถามคนอื่นแล้ว เปิ้นยังตอบบ่เสี้ยงเตื้อ เอาเรื่องของมันมาอู้ โอ้ ลูกของข้านี่ฮ้าย เออ ลูกข้าก็เหมือนกั๋นนะ เนี่ย อวดไปเล่าขวัญลูกตั๋วเก่า อันเนี้ย ถ้าฮู้ตั๋วอย่างอี้ หื้อหยุด หื้อยั้งไว้ก่อน เฮาจะได้เป๋นคนดี ถ้าเป๋นอย่างอี้ไปตลอดนี่จะเป๋นคนชั่วตลอด เตื้อเฮาก็รำคาญน่ะ ถามเฮาแต๊ๆ ถามเฮาว่า เป๋นจะใดไปโฮงพยาบาล เออ ไปฟอกไตนะ อี่น้อ ก่ำลังจะอู้จัดดีอะ เออ เมียบ่านั้น ผัวบ่านั้น บ้านหั้นก็ไปฟอกอย่างตุ๊ลุงเนี่ย เนี่ย อันนี้คือหมายความว่าเป๋นกู้อู้ตี้บ่ดีละ มันไปแยกแยะออกไปเหียละ เมื่อถามเฮาหน้าตี้จะฟังเฮาตอบ มันไปอู้ไปเหียละ หมอนั้นก็ไปฟอกหั้น หมอนั้นก็ไปฟอกหั้น หมู่นี้เป๋นต้น ยกตั๋วอย่างหื้อฟัง เนี่ยลักษณะของคนชั่วเนี่ย บ่ถูกถามก็เปิดเผยความเสียหายของคนอื่น ถูกถามก็บ่เปิดเผยความดีของคนอื่น บ่หื้อคนอื่นได้ดีกับตั๋วเต๊อะ ว่าอย่างนั้นเต๊อะ แม้จะถามก็บ่เปิดเผยความดีของคนอื่น ยิ่งไม่ถูกถามก็เปิดเผยความเสียหายของคนอื่น สอง ถูกถามก็บ่เปิดเผยความดีของคนอื่น สี่ จะถูกถามก็บ่เปิดเผยความเสียหายของตั๋วเอง ห้า บ่ถูกถามก็เปิดเผยความดีของตนเอง อวดตั๋วเก่า อวดตั๋วเก่า ว่าบ้านข้าบ่ใจ้อย่างอี้เด้อ เนี่ย เออ มีคนอีสานมาอยู่บ้านนี่คน มันเป๋นคนตี้เข้าคนง่ายเต๊อะ เขากิ๋นเหล้าแล้วตี๋หัวกั๋นว่า บ้านข้อยบ่เป๋นอย่างนี้ดอก นี่ดอก กิ๋นเหล้าก็กิ๋นดีๆ อันนี้กิ๋นแล้วมาชกหัวกั๋นบ่ดีดอก เออ เขาก็ว่า โห บ้านเชียงดี เชียงดีอยู่หัวแป้อยู่เพ่ เนี่ย ว่าไปอวดบ้านตั๋วเก่า แม้นบ่ถูกถามก็เปิดเผยความดีของตั๋วเอง แม้ถูกถามก็บ่เปิดเผยความชั่วของตั๋วเอง หมู่นี้เป๋นต้น วิธีสนทนา วิธีอู้กั๋นนี่นะ มันมีลายโลด ถ้าเปิ้นอู้เรื่องของเปิ้น เฮาก็ฟังเหียก่อน ไปฟังลู่อู้เรื่องของเฮาเตื้อ อันเนี้ยเป๋นกู้สนทนาตี้ดี ถ้าเปิ้นอู้ยังบ่แล้วเตื้อ เฮาไปฟังอู้ของเฮาเหียก่อน อันเนี้ยแสดงว่ายังเป๋นคนดีบ่แต๊เตื้อ ถ้าเฮาถามเปิ้น เปิ้นอู้เฮาฟัง เฮาก็ฟังเปิ้นหั้นน่ะ ฟังลู่อู้เตื้อ อันเนี้ยจะเป๋นคนดี อู้กั๋นโล่งส่งกั๋นปอ อู้กั๋นโล่งส่งกั๋นปอ อย่างตี้ตุ๊ลุงเกยนำมาอู้ หันละอ่อนกิ๋นเหล้าแล้วตี๋หัวกั๋น ก็ฮ้องละอ่อนมาสอน เนี่ย เออ แต่ก่อนป้อก็กิ๋นเหล้า บ่ใจ้บ่กิ๋น ป้อกิ๋นแล้วบ่ใจ้เหมือนสู บ่ใจ้เหมือนเปิ้น โห ละอ่อนก็ว่า ลุง ป้อ คนบ่เหมือนคนแล้วก็หมาก่ะ เลยดักปิ้ง อันเนี้ยโดนหักก๋างลำ ป้อออกแม่ออก ตุ๊ลุงนำมาเสนอหื้อต้านตังหลายฟังว่า ใผใค่ฮู้ตั๋วเองว่าเป๋นคนดีกับตั๋วเองยังบ่ดีเตื้อ เอาอันเนี้ยมาพยากรณ์ จะฮู้ทันทีว่าตั๋วยังบ่ดีแต๊เตื้อ นึ่ง บ่ถูกถามก็เปิดเผยความเสียหายของคนอื่น ฟังดีๆ เต๊อะ อู้ไปอู้ไปกำเดียวเล่าขวัญไปละ อันเนี้ยบ่ใจ้หาถามสักหน้อย เปิดเผยความเสียหายของคนอื่นไปละ เปิ้นถามความดีของคนอื่น ก็บ่เปิดเผยความดีของคนอื่น ว่าเสียว่าหาย ดังตี้ก๋านบ้านก๋านเมือง ตึงวันตึงวันเนี่ย ดังตี้เฮาหันกั๋น ความดีตี้รัฐบาลทำมา บ่เอามายกย่อง บ่เอามาสรรเสริญ บ่เอามาเป๋นตั๋วอย่าง ไปปึ๊กหาความบ่ดี ซึ่งบ่เดือดร้อนกับบ้านกับเมืองสักอย่าง เป๋นเรื่องในครอบในครัวของเปิ้น วุ่นวายหมด วันนี้จะมีก๋านเดินขบวนกั๋น ประท้วง เอาความบ่ดีมาอุบมาอู้ ความดีของเปิ้นนี่บ่อู้ บ่ถูกถาม ก็เอามาเปิดเผย ถูกถามแล้วก็บ่เอาความดีมาเปิดเผย เอาความชั่วมาเปิดเผย อันเนี้ยจะฮู้ว่าใผดีใผชั่ว ใผดีใผชั่ว ฮู้ธรรมะตั๋วเนี้ย ฟังหื้อดีๆ เต๊อะ ความดีตี้ทำมา ทำเงินทำทองหื้อประเทศชาติบ้านเมือง บ่เอามาอู้ เป๋นหนี้ IMF กี่สมัยนายกมาแล้ว บ่มีใผใซ้ กี่สมัยรัฐบาลมาแล้ว บ่มีใผใซ้ ยังบ่ปอยืมหมู่เปิ้นมาแถม สมัยนี้รัฐบาลรุ่นนี้เอาไปใซ้แตนจาวบ้านหมด บ่หันความดีของรัฐบาลเลย ยาบ้าขายกาดเกลื่อนกลาดเข้าแผววัดแผววาแผวโฮงเฮียนมัธยมปู้น ละอ่อนลูกใผหลานใผปากั๋นติดยาบ้าหมด ทั้งทำสงครามกับยาบ้าจ๋นหายหมด บ่มาอู้ ไปอู้แต่ความบ่ดีปู้น ซึ่งบ่เดือดร้อนกับบ้านกับเมืองสักหน้อย นิดหน่อยบ่ดาย เนี่ย วันนี้จะเดินขบวนกั๋น ป้อออกแม่ออกปี้น้องตังหลาย ธรรมะของพระพุทธเจ้านี่เป๋นอย่างเนี้ย จะสอนว่าใผดีใผบ่ดี แม้บ่ถูกถามก็เปิดเผยความชั่วของคนอื่น แม้ถูกถามก็บ่เปิดเผยความดีของคนอื่น คนดีตังหลายแลนี่ยังสำนึกอยู่ ก๋านพนันขันต่อต่างๆ เงียบสงบลงไป ต๋ามเฮือนเย็น ต๋ามบ้านต๋ามจอง ขี้ไพ่ขี้บ่อนสงบลงไป ยาบ้าสงบลงไป ใจ๊หนี้ IMF เอาเงินมาแป๋งก๋องทุนหื้อจาวบ้านได้ใจ๊จ้วยกั๋น ก็บ่หัน บ่ผ่อ บ่เปิดเผยความดีของจาวบ้าน สารพัดอย่าง แก้ความยากจ๋นหื้อจาวบ้านจาวจองก็บ่ผ่อ เปิ้นไปประชุมสัญจรเข้าเถิงประชาชนบ่ผ่อ ไปผ่อเปิ้นนุ่งผ้าขาวม้าอาบน้ำ เอาละ ในธรรมแน่นอนเลย พุทธศาสนานี่ บ่ถูกถามก็เปิดเผยความเสียหายของคนอื่น ถูกถามก็บ่เปิดเผยความดีของคนอื่น ยางพาราภาคใต้แต่ก่อนกิโลละ 17-18 บาท บ่าเดี่ยวนี้ 74-75 บาท บ่เอามาอู้ แล้วไปมองแต่ความบ่ดีอย่างเดียว ไล่หื้อเปิ้นออกโดยหน้าซื่อ ตั๋วใค่เป๋น ความอิจฉาต๋าร้อนเกิดขึ้น จะดีใผจะดีใผจะชั่วฮู้ตี้นี่ แล้วใผบ่ถามก็บ่เปิดเผยความเสียหายของตน ใผถามความเสียหายของตนก็มีจัดนัก ใผถามก็บ่เปิดเผย แล้วเปิ้นบ่ใจ้หาถาม เปิดเผยความดีของตั๋วเอง ตุ๊ลุงนำมาเสนอปี้น้องตังหลาย ถูกก็ว่าผิด พิจารณาเอาเอง เมื่อตะวานี้มีละอ่อนแม่ญิงสามคนกับกั๋น มาตี้วัดเป๋นดีเจ สถานีวิทยุล้านนา CM 77 และวิทยุอินเทอร์เน็ตล้านนา 975 ข่วงสิงห์เจียงใหม่ วิทยุชุมชนเสน่ห์เมืองแจ๋ม อำเภอแม่แจ่ม ได้มาหาตุ๊ลุง ว่าได้เอากำตุ๊ลุงเนี่ยถ่ายทอดตึงสองสถานีนี้ พร้อมกับสถานีของพระพุทธศาสนาของวัดดอยสุเทพ ของวัดเจ็ดลิน ก็ออกพร้อมๆ กั๋น มีคนได้ฟังมากมายก่ายก๋อง วิทยุนี้จะแพร่กระจายไปหลายจังหวัดด้วยกั๋น เช่น จังหวัดแป้ จังหวัดน่าน กรุงเทพฯ เจียงฮาย ลำปางก็ได้ฟัง ต่างประเทศมีอเมริกา ญี่ปุ่น เกาหลี จีน เขมร ลาว ไต้หวัน อิตาลี ฝรั่งเศส ตุ๊ลุงเอาออกกู้เจ๊ากู้เจ๊า ปี้น้องตี้อยู่ต่างจังหวัดและต่างประเทศ เวลานี้ประเทศไทยยังอุดมสมบูรณ์อยู่เน่อ ขอบ่ถ้ากึ๊ดเถิงบ้าน ตุ๊ลุงส่งข่าวไปหื้อ ว่ายังกลมเกลียวเป๋นความสามัคคีกั๋น อันเรื่องตี้มันระหองระแหงกั๋นน้อยๆ นิดๆ นั้นเป๋นเรื่องขาดศีลขาดธรรม มีความอิจฉาริษยากั๋นน้อยเดียวบ่ได้ โลกของเฮามันเป๋นอย่างเอี้ย เป๋นธรรมชาติตี้พระพุทธเจ้าเปิ้นว่า ความบ่เตี้ยง ความเป๋นตุ๊กข์ เป๋นอนัตตา ถ้ามันหนาวไปเหียตลอดปี๋ก็บ่ม่วน ฮ้อนตลอดปี๋ก็บ่ม่วน บ่มีฝนสักเม็ดก็บ่ม่วน มันจะมีหนาว มีฮ้อน มีฝน กระทบกระทั่งเป๋นธรรมดา ถ้าแล้งลำไปก็ต้นไม้ต้นตอกต๋าย น้ำท่วมลำไปก็ต้นไม้ต้นตอกต๋าย ฝนตกวันค่ำก็บ่ได้ หนาวลำไปก็บ่ม่วน มันจะฮ้อนๆ หนาวๆ เอี้ย เป๋นธรรมดา ได้นำเอากำโบร่ำโบราณมาฝากมาฝัง มาเป๋นคติเตื๋อนใจ๋ ปี้ป้าน้าอา ศรัทธานักศีลนักบุญตังหลาย ตึงวันตึงวัน บางข้องก็จ๋ำได้ บางข้องก็จ๋ำบ่ได้ ก็บ่เป๋นหยัง ฟังเปื้อเป๋นข้อคิด ฟังเปื้อก๊ำจูปารมีของตนเอง หื้อเพิ่มเติมยิ่งๆ ขึ้นไป มีหลายคู่หลายคนเกยโทรศัพท์มาบอกตุ๊ลุงว่า ตั้งแต่ได้ฟังธรรมในวิทยุจากตุ๊ลุงมานี้ ฮู้สึกว่าครอบครัวอะหยังก็ดีขึ้นมา ตังบ้านตังจองก็ดีขึ้นมา กำว่าดีนี้บ่ใจ้ร่ำรวยขึ้น คือความเป๋นอยู่อย่างทุลักทุเล ตี้เกยมีมาแต่ก่อนๆ ผัวบ่ถูกเมีย เมียบ่ถูกผัว ลูกบ่ฟังกำป้อกำแม่ หมู่นี้ดีขึ้นมาหลายครอบครัว ตุ๊ลุงก็สบายอกสบายใจ๋ ตี้อดสามานั่งเตสน์กู้เจ๊า เจ๊าไหน 1 ชั่วโมง เปื้อหื้อเอาธรรมะเข้าเถิงจิตเถิงใจ๋ ปรับปรุงหื้อมันดีขึ้น โดยตางสถานีวิทยุบ่ได้หวังผลประโยชน์อะหยังกับต้านตังหลายสักอย่าง แล้วบ่ได้โฆษณาอะหยังสักอย่าง ประกาศธรรมะ ประกาศความฮู้ เกี่ยวกับเกษตรพ่อง เกี่ยวกับก๋านศึกษาเล่าเรียนพ่อง เกี่ยวกับหมอพยาบาลพ่อง เปิ้นจะมาหื้อความฮู้แก่ต้านตังหลาย เปื้อจะได้ปรับปรุงตั๋วเก่า ฮักษาตั๋วเก่าหื้อมันดีขึ้น บ่ใจ้ว่าเปิ้งหมออย่างเดียว เป๋นพยาธิก็ต้องเปิ้งตั๋วเก่า ดูแลตั๋วเก่า ธรรมะเป๋นธรรมะตี้หื้อต้านตังหลายดูแลตั๋วเก่า ผ่อกอยตั๋วเก่า มันดีแล้วกา ยังบ่ดีเตื้อกา วันนี้จะได้นำเอากำบ่าเก่า มาเล่าหื้อปี้น้องตังหลายฟัง เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ กำตี้ว่างัวควายหายแล้วล้อมคอก ควายหายแล้วล้อมคอก อันนี้อยู่ในหมวดปมาทธรรมในพระพุทธศาสนา เมื่อมันเป๋นไปแล้ว เฮาก้อยจะล้อมคอกมาลุน ฮู้มาลุน โดยตี้เฮาบ่ได้กึ๊ดใจ๋ว่ามันจะเป๋นไป แล้วป่อยหื้อมันเป๋นไป พอเป๋นไปในตางตี้บ่ดีแล้ว เจ้นจะฮู้คิงมาลุน เผื่อฮู้คิงน้ำปิงปอแห้งไปเหียแล้ว มีงัวมีควายไว้ ก็จ๋ำเป๋นจะต้องแป๋งคอกมันไว้ คอกงัวคอกควาย คนแต่ก่อนนี่ประตู๋คอกงัวประตู๋คอกควายนี่เปิ้นใส่ฮอกเหีย ใผจะมาลักงัวลักควายนี่ฮอกจะดังก๊อกแก๊กก๊อกแก๊ก เจ้าของมันก็สะดุ้งตื่นละ พอได้ยินฮอก บ่ลาสามัน สมัยแต่ก่อนนี่เปิ้นลักงัวลักควายกั๋น ตวยหาจ๋นได้นะ เพราะว่ามันจุ่งไปตางใด ตวยหาฮอยตี๋นมัน จ๋ำฮอยตี๋นมัน บางทีก็จ๋ำแผวขี้มันปู๊น ขี้มันจะออกตวย ไปวกกั๋นเป๋นตี้ เป๋นตี้ เป๋นตี้ บางเตื้อก็ได้ บางเตื้อก็บ่ได้ อันนี้บัดเดี่ยวนี้บ่ใค่ได้แล้ว เพราะว่าเขาเอาใส่รถ ไล่ขึ้นรถเป๋นหมู่เป๋นหมู่ บ่ใจ้ลักกำตั๋วสองตั๋ว คติธรรมนี้เกิดขึ้นมาเปื้อจะหื้อผู้ฟังตังหลาย ผู้อ่านตังหลาย ได้หื้อระวังตั๋วเหียก่อน อันใดตี้มันบ่ดีจะไปทดลองมัน เปิ้นบอกหื้อมาแล้วว่าอันใดตี้มันบ่ดี อาหารก๋านกิ๋นก็ดี หยูกยาก็ดี ตุ๊ลุงใค่หื้อปี้น้องตังหลายไปโฮงพยาบาล มันแน่นอนกว่า เพราะว่าเปิ้นเฮียนมาเฉพาะตาง มันจะเมินเอาหน้อยก็อดเอาหน้อย เพราะคนมันหลาย เฮาบ่ใจ้เป๋นคนคนเดียว เปิ้นก็ต้องก๋านอย่างเฮา เฮาก็ต้องก๋านอย่างเปิ้น อดเอาทนเอาหน้อย หมอนี่มันแน่นอนดี เอาเลือดไปกวดเหียก่อน เอาอุจจาระ ขอโต้ษเต๊อะ เอาขี้ไปกวดเหียก่อน มันเป๋นจาใดจาใด เปิ้นจะฮู้ในเลือดในขี้หั้น เลือดนี่เป๋นเหมือนกับแม่น้ำเส้นใหญ่ของประเทศ บ้านใดเมืองใดถ้าขาดแคลนน้ำ บ้านนั้นเมืองนั้นนะแก่พ่อง จะหาความอุดมสมบูรณ์บ่ได้ หาความอุดมสมบูรณ์บ่ได้ บ้านใดเมืองใดถ้าน้ำดีอุดมสมบูรณ์ดี นะ เปิ้นจะกวดตี้เลือดเสียก่อน เอาเลือดไปกวด บางคนก็บ่ฮู้ โอ้ เอาไปแต๊ เอาไปว่า บึดหมอนึ่งเอาไป หมอนึ่งเอาไป เปิ้นบ่ใจ้ฆ่าเฮา มันเป๋นความฮู้ของเปิ้น เปิ้นเฮียนมาเจื้ออั้น เฮาจะต้องอด เฮาต้องทนเอาหน้อย ถ้าบ่อดบ่ทนก็บ่ไหว ฆ่าตั๋วเก่า มีหลายคนตี้ค้านท่าหมอหนีไปเหีย วันสองวันปิ๊กเข้ามาอาก๋านแก่ไปเหียแล้ว อันนี้ขอฝากขอฝังปี้น้องตังหลาย งัวหายแล้วเจ้นจะล้อมคอก เป๋นแก่แล้วเจ้นจะมาหาหมอ เงินคำก๋ำแก้วในบ้านในจอง ประหยัดมันไว้เต้าใดดีเต้าอั้น ถ้าเฮาบ่ประหยัดมัน เฮาจังมัน มันก็จังเฮา ถ้าเฮาจ้างใจ๊มัน มันก็มีบุญมีคุณกับเฮา มีสาระมีประโยชน์กับเฮาเป๋นต้น จะไปดูแควนเงินน้อยๆ นิดๆ ว่าบ่มีสาระ บ่มีประโยชน์ ขาดไปบาทเดียวบ่เถิงหมื่นก็ยังใจ๊บ่ได้เตื้อ มาดูแควนบ่ได้ เพราะปะนั้นจีวิตของเฮาอยู่กับบ้านกับจองกับหอกับเฮือนกับวัดกับวา หื้อพยายามอย่าไปประมาท ก๋านใจ๊ก๋านจ่ายเงินทอง ตี้มันจ๋ำเป๋นก็จ่าย ตี้มันบ่จ๋ำเป๋นก็พยายามประหยัดไว้ เรื่องก๋านกิ๋นก๋านว่านี่ก็อย่างเดียวกั๋น เพราะฉะนั้น ล้อมคอกไว้เหียก่อน ก่อนตี้งัวจะหาย ควายจะหาย ล้อมคอกแล้วมันยังลักเอาไปอยู่ก็ตึงนักแก่ จ้วยหยังบ่ได้เตื้อ ตี้มันเป๋นไปตึงวันตึงวัน เพราะเฮาบ่ล้อมคอกมันไว้ บ่แนมันไว้ เลี้ยงลูกก็โอลูกล้ำไป บ่ล้อมคอกไว้หื้อลูก นั่นก็คือบ่หื้อลูกได้เปิ้งตั๋วเก่าสักอย่าง ถ้าเฮาเฒ่าแก่มาเหียแล้ว เฮาจะเดือดร้อนเดี๋ยวนี้ ฮัลโหล วัดดอยสุเตพเปิ้นไฟดับ ตุ๊ลุงก็ก่ำลังออกอากาศอยู่ ตี้สถานีตุ๊ลุงเนี่ย 90.75 จุด อยู่ไก๋ก่อ ลองเลื่อนหาลอง 90.75 เน่อ ตุ๊ลุงก่ำลังออกอากาศอยู่ เพราะฉะนั้นต้องเกียมไว้ก่อน บ่เกียมไว้ อย่างโรงพยาบาลเนี่ย เปิ้นมีเครื่องสำรองของเปิ้นน่ะเครื่องนึ่ง กันว่าไฟฟ้าดับนี่เปิ้นมีเครื่องสำรองอะ เปิดไฟสำรองของเปิ้น อันนี้เปิ้นล้อมคอกไว้ก่อน เพราะว่าโรคภัยไข้เจ็บบางอย่าง มันต้องอาศัยไฟฟ้า โรคผ่าตัดนี่กา โรคอย่างนี้กา ถ้ามันมืดไปเหียแล้วก็บ่หันละ เครื่องมือไฟฟ้าก็เนี่ยบ่ได้ละ อันนี้เปิ้นเกียมไว้เหียก่อน ตุ๊ลุงได้นำเอากำบ่าเก่ามาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ บ่าเดี่ยวนี้จะได้นำเอาธรรมะ คือเกี่ยวกับคนเฮาอยู่กับกั๋น จะเยียะจาใดหื้อมันอยู่ม่วนกับกั๋น ระหว่างครอบครัว ผัวเมียก็ดี เมียกับผัวก็ดี ลูกกับป้อกับแม่ ป้อแม่กับลูกกับเต้า ป้ออุ๊ยแม่เฒ่ากับลูกกับหลาน แก่บ้านก๋ำนันกับจาวบ้าน จาวบ้านกับแก่บ้านก๋ำนัน เยียะจาใดอยู่หื้อมันม่วน มันมีความสุข บุกสุขบานหวานใจ๋ กิ๋นม่วนตานม่วน บ่ใจ้ว่านับได้นับอยู่ ก็ต้องมีคุณธรรม ต้องมีจริยธรรม ถ้าบ่มีคุณธรรม บ่มีจริยธรรม มันอยู่ตวยกั๋นบ่ม่วน ระหองระแหงกั๋น ระแวงสงสัยกั๋นตลอดเวลา คุณธรรมตี้ตุ๊ลุงนำมาเสนอนั้น ได้เล่าไปหื้อปี้น้องตังหลายฟังเป๋นจ๋ำนวนมาก และได้อธิบายไปเป๋นข้อเป๋นข้อแล้วว่า จริยธรรมของคนตี้จะอยู่ฮ่วมกั๋นนั้น มีอยู่สี่อย่าง นึ่ง สังคหวัตถุสี่ แปลว่าเครื่องสงเคราะห์ซึ่งกั๋นและกั๋น มีตาน มีปิยวาจา มีอัตถจริยา มีสมานัตตตา หมายความว่ามีตานแล้วก็อู้กั๋นโล่งส่งกั๋นปอ บ่อู้แป๊หูกั๋น ทำต๋นหื้อเป๋นประโยชน์ ประพฤติตั๋วสม่ำเสมอ อันนี้เป๋นข้อตี้นึ่ง ข้อตี้สอง พรหมวิหารตังสี่ ก็ได้อธิบายไปแล้ว คือเมตต๋า ปรารถนาหื้อคนอื่นเป๋นสุข กรุณา สงสาร หื้อคนอื่นป๊นจากตุ๊กข์ ข้อตี้สาม มุทิตา พลอยยินดีเมื่อคนอื่นได้ดี บ่ริดบ่รอน บ่ข่มเหงเต่งแป๊ใผ ข้อตี้สี่ ว่าอุเบกขา คือความวางเฉย บ่ดีใจ๋ บ่เสียใจ๋เมื่อถูกผู้อื่นถึงความเดือดร้อนวิบัติ บ่ดีใจ๋ตื่นเต้นเกินไป แล้วข้อตี้สาม ว่าทันตา แปลว่าฮู้จักปรับปรุงตั๋วเข้ากับจาวบ้าน ปรับปรุงตั๋วเก่าเข้า จะไปหื้อเปิ้นมาเข้าเฮานี่มันยากอยู่ เพราะเปิ้นบ่ฮู้นิสัยเฮา พยายามแต่งแป๋งเอา ต๊อกตั๊กหมอนั้นต๊อกหมอนี้ เวลามีก๋านมีงานจะต้องเปิ้งปะอาศัยกั๋น แล้วตุ๊ลุงได้เอาข้อตี้สี่ว่าอคติสี่อย่าง คือจะไปลำเอียงเพราะฮักกั๋น เรียกว่าฉันทาคติ ลำเอียงเพราะโขดเพราะเกลียดหื้อกั๋น จังกั๋น เรียกว่าโทสาคติ อันนี้มาความลำเอียงกั๋นอย่างอี้ ฮักเบื้องย่ำแคมบ่ถูกบ่ลงกั๋น ได้นำเสนอไปแล้ว วันนี้จะได้นำเอากำว่าโมหาคติ กำว่าโมหาคติ บาลีแปลว่าลำเอียงเพราะเขลา เพราะโง่ เพราะเขลา เพราะเบาปัญญา ความหลง หลงงมงาย ฮู้เท่าบ่เถิงก๋าน แล้วก็ไปฮักไปแปงคนเจื้ออั้น เพราะความหลงของตั๋วเอง ไปโดนเขาเป่าหู ไปโดนเขาใส่ร้ายป้ายสี จึงเป๋นเหตุหื้อเฮานี่เป๋นคนบ่หลวกไปเหีย ต้องไปปรึกษาหารือกับคนฮู้คนหลวกพ่อง เฮาจะไปหลงไปหลงกับมันเกินไป บางสิ่งบางอย่าง เฮาหันฮ่อมอยู่โต้โล้ว่าเขาคบเฮาเพราะหวังผลประโยชน์ จึงเป่าหูเฮา ก็เลยเป๋นคนบ่เข้ากับเปื้อนกับฝูง ใผว่าหื้อก็บ่ได้ เพราะมันโง่เขลาไปแล้ว ไปอยู่กับผัว โดนผัวเป่าหู จังปี้จังน้อง จังแผวป้อเมียแม่ ป้อผัวแม่ผัว จังผัวน้องผัวปุ้น อ้ายผัวปุ้น ไปอยู่กับเมีย โดนเมียเป่าหู มีหูบ่มีหู หลง เลยเอาตังหลังเป๋นหย่อมหญ้า เอาตังหน้าเป๋นหอเป๋นเฮือน บ่ถูกบ่ลงกั๋น เพราะมีอคติซึ่งกั๋นและกั๋น หลง โดนมือตี้สามเป่าหู มีหลายหลายแล้ว เกยมาโทรศัพท์มาอู้กับตุ๊ลุงว่า ไปโดนผัวเป่าหู ทั้งๆ ตี้ผัวนั้นก็ฮู้อยู่ บ่ใจ้มีหยังสักอย่างมาอยู่กับตั๋ว อาศัยบ้านอาศัยจองของป้อเมียแม่เมียนั่นละ เป่าหัวลูก เป่าหัว เป่าหูเมียตั๋วเก่า หื้อจังป้อจังแม่ จังปี้จังน้อง เมียก็เลยเป๋นคนลำบาก จะฟังใผก็บ่ดีฟัง ฟังผัวก็น่าดีฟัง ฟังปี้ฟังน้องก็น่าดีฟัง อยู่ในตกภาวะตี้ลำบากมาก จะไปเยี่ยมไปใจ๋ แม่เจ็บเป๋นเย็นอุ่น จะไปเยี่ยมไปใจ๋ก็ไปบ่ได้ เพราะผัวห้ามไว้ บ่ไปก็บ่ดี ตกอยู่ในภาวะตี้ลำบาก มาปรึกษาหารือกับตุ๊ลุง โอ้ เข้าไปเข้ามา มันตกอยู่อย่างอี้ ตกอยู่ในภาวะตี้ลำบาก คือเป๋นคนลำเอียง ไปฮักผัวเหลือป้อเหลือแม่ เหลือปี้เหลือน้อง ไปฮักเมียเหลือป้อเหลือแม่ เหลือปี้เหลือน้อง ตกอยู่โมหาคติ คืออคติในตางตี้หลง เพราะความบ่ฮู้ของตั๋วเอง เปื้อฮู้มาเมินเข้าเมินเข้า บ่ถูกบ่ลงกั๋นแล้ว น่าหันอกหันใจ๋ เวลาเจ็บเป๋นเย็นอุ่น บ่มีใผไปเยี่ยมไปใจ๋สักคน มีก้าคนอื่นไปเยี่ยมไปใจ๋ ปี้น้องใผบ่ไปใก้ บ่หันหน้าปี้หน้าน้องนี่บ่ม่วนอกบ่ม่วนใจ๋ แม่เฒ่าก็เหมือนกั๋น บางทีก็ไปหลงกับลูกเขย บางทีก็ไปหลงกับลูกสะใภ้ มาจังลูกตั๋วเก่าก็มี ป้อเฒ่าแม่เฒ่า อันนี้ตกอยู่ในอำนาจของความหลงตังนั้น เปิ้นว่าโมหาคติ เลยฮักคนบ่เต้ากั๋น ฮักลูกอีหล้านักเหลือลูกบ่าอ้าย เพราะว่าไปจังเมียบ่าอ้าย จังเมียบ่าอ้ายยังบ่ปอ จังเผียบ่าอ้ายปู้น จังเผียลูกบ่าอ้ายปู้น อันเนี้ยเป๋นคนเฒ่าตี้ดีบ่ได้ ลูกอีหล้ามานี่ฮักลูกเขย ฮักอีหล้า ฮักลูกอีหล้าตวยแถม มีอะหยังเก็บไว้ซ่อนไว้ เอามาหื้อลูกอีหล้าหมด ลูกบ่าอ้ายมาบ่ได้กิ๋น เพราะจังลูกสะใภ้ อะหยังหมู่เนี้ยเป๋นต้น พยายามเน่อ หัดฝึก หัดดัดนิสัยตั๋วเองไว้ อันบ่หื้อฮัก บ่หื้อจังนั้นเป๋นไปบ่ได้ เพราะว่าคนเฮายังมีกิเลสอยู่ ถ้าบ่ฮักบ่จังเต้าใดดีเต้าอั้น ต้องเก็บกดเอาไว้ เก็บในอกในใจ๋ จะไปหื้อเขาฮู้ว่าเฮาจังเขา อู้อันใดไปตี้มันจะแสลงหูกั๋น พยายามหลีกเลี่ยงกำอู้นั้น พยายามหลีกเลี่ยง บ่หื้อมันกระทบกระเทือนจิตใจ๋กั๋น หมู่นี้เฮาจะได้ฮู้เรื่องฮู้ราวต่างๆ ธรรมะเปิ้นสอนกั๋นจาอี้ บางทีเป๋นตุ๊เจ้าก็เช่นเดียวกั๋น หลง เพราะป้อแม่ของเณรเนี่ยโอ๋ล้ำไป บึดเอานึ่งมาหื้อ เอานึ่งมาหื้อ ป้อแม่เณรก็ทำบ่ดี และทำหื้อตุ๊เจ้าหัววัด ตุ๊ลุงตุ๊หลวงหลง เลยฮักเณรบ่เต้ากั๋น บางทีออกมาเลย ป้อแม่เณรนั้นบึดเอานึ่งมา เอานึ่งมา ตี้มึงเนี่ย เธอเนี่ย บ่หันสักเตื้อ บ่หันหน้าป้อหน้าแม่ แล้วละอ่อนมันได้ยินแล้วมันก็ง่อมงัน บ่ม่วนใจ๋ บางทีก่ำลังเฮียนหนังสืออยู่ หนีก๋างคันเลย เพราะว่าเจ้าอาวาสไปหลง มัวเมาในลาภสักการะเกินไป บางทีตุ๊เจ้ากับศรัทธาผิดหัวกั๋นก็มี เพราะบ่เข้าใจ๋ เปิ้นยืมเก้าอี้แล้ว ยืมไปแล้ว แล้วตั๋วเองมาเมื่อลูนจะเอาเก้าอี้ จะไปหื้อตุ๊เจ้าไปเอาของตี้เปิ้นยืมแล้วมา มาหื้อมัน มันใค่เกินไป เมื่อบ่ได้สมใจ๋ก็บอกว่า วัดนี้เป๋นเศรษฐกิจ ตี้บ่ได้สตางค์นี้ บ่หื้อยืม ไปหื้อยืมตี้เปิ้นได้สตางค์ปู้น เป๋นเก้าอี้เศรษฐกิจ ว่าจาอี้ออกมาก็มี เลอะเปอะเต๋อ เพราะว่าจาวบ้านบ่ฮู้เรื่อง นึกว่าเฮาเนี่ย เอาเก้าอี้หื้อคนตี้ได้สตางค์ยืม ตางบ้านเดียวกั๋นบ่ได้สตางค์บ่หื้อยืม เพราะจาวบ้านมันโง่ มันง่าว โมหาคติ หลง ไปด่าตุ๊เจ้าเหีย เวลาได้นี่บ่ว่าหยัง ดักปิ้งยินวอย เวลาบ่ได้นี่โวยวาย หื้อโต้ษกับตุ๊เจ้ากับวัดกับวา เพราะความหลง กึ๊ดว่าตุ๊เจ้างกเงินเอาเงิน มันบ่ฮู้ว่าเจื้อใดแล้ว เปิ้นมีก๋าน เปิ้นมายืมก่อน เอาไปเหียก่อนแล้ว ก่อนหน้าตี้จะแล้วไป เป๋นถ้วย เป๋นจ๊อน เป๋นหยังก็ต๋าม ตั๋วเองนี่เอาใจ๋ตั๋วเองว่า สะปะสะปืนอยู่กับวัดกับวา ถ้าบ่อดบ่ทนแต๊ๆ นี่ เข้าเดือดร้อนกั๋น มันจะฆ่าจะแก๋งกั๋นหลายเตื้อแล้ว บางทีเฮาก็ประชุมตกลงกั๋นแล้วว่า ของอันเนี้ยเฮาจะไว้ใจ๊กับวัดกับบ้านเน่อ ต่างบ้านต่างจอง บ่หื้อเอาไปเตื้อ โอ้ คนตี้มีอำนาจ เป๋นก๋ำนันกา เป๋นแก่บ้านกา มายืม จะเอาของอันนั้นเหียก่อน อันตี้เฮาตกลงกั๋นแล้วว่าบ่หื้อกั๋นนะ กั๋วเอาไปลุไปเสียมันแปง ถ้าบ่ได้มีอคติกับตุ๊เจ้าแถมเมาะ มีไว้เยียะหยังบ่หื้อเปิ้นยืม เพราะเฮาตกลงกั๋นแล้ว โอ้ มีเรื่องกั๋นหลายเรื่องหลายราวละ สะปะสะปืนละ เตื้อพรมปู๋เนี่ย มันของแปง กว่าตี้จะได้มันมานี่ โอ้ เป๋นเรื่องตุ๊กข์เรื่องยาก ต้องหาเจ้าศรัทธาก่อน ผืนนึ่งมันบ่ใจ้มอกปันสองปัน เป๋นสี่สาห้าปันอย่างเงี้ย มายืมเนี่ย เฮาก็ว่า โอ้ ตางวัดตกลงกั๋นแล้วว่าพรมเนี่ยมันแปง บ่หื้อใผยืมเตื้อ โกรธนะเมาะ โวยวายอ่ะ ตุ๊ลุงมีก๊องใหญ่แก่นนึ่ง ใหญ่แต๊ๆ นะ ตี๋ตี้ตี๋นวิหารนะ ตึงตึงตึง เฮาประชุมกั๋นแล้วว่าบ่หื้อใผยืม เพราะว่ามันแปงมันใหญ่ ก็มายืมจ๋นเจ๊าจ๋นได้นะ เอาไปตี๋กำสองกำบ่ได้ ผู้หลักผู้ใหญ่มา มาโวยวายหื้อตุ๊เจ้า เอาแถมแล้ว มีเรื่องอยู่ตลอดเวลากับก้องแก่นใหญ่ เมื่อเฮาบ่มีก็ไปแถมอย่าง มันมีแล้ว เอาไปเยียะจะใด ถ้าหมอนี้ยืม หมอนั้นก็ยืมต่อๆ ไปแถมเมาะ อันเนี้ยเพราะโมหาคติเนี่ย ความบ่ฮู้ ความบ่หลวก อันนี้มันเกิดขึ้นแล้ว ตุ๊ลุงเลยนำมาเสนอ ถ้าเปิ้นว่าบ่ได้ ก็บ่ต้องว่าหยังอะ มันบ่ได้ก็แล้วไป มันของของเปิ้น บ่ใจ้ของของเฮา คันเตื้อมันมักง่ายนะ ไปเพราะความง่ายนะ ใค่ได้ก็เอาเลย ใค่ได้ก็เอาละ เป๋นอย่างอั้น ฮัลโหล เออ ไฟมาแล้วเนาะ ครับ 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 เอา ศรัทธาเดือดร้อนหมดแล้ว วันนี้เอาเรื่องโมหาคติมาเสนอหื้อปี้น้องตังหลายได้รับฟังกั๋น คนเฮาอยู่กับกั๋นนี้จะต้องมีคุณธรรม ถ้าบ่มีคุณธรรมนี่อยู่กับกั๋นบ่ม่วน เป๋นต้นว่าผัวกับเมีย ลูกกับป้อกับแม่ ป้อแม่กับลูกกับเต้า ป้อเฒ่าแม่เฒ่ากับลูกกับหลานหมู่เนี้ย ต้องมีนึ่งสังคหวัตถุสี่ มีก๋านเสียสละพ่อง อู้กั๋นม่วนพ่อง ทำต๋นหื้อเป๋นประโยชน์พ่อง ทำต๋นเสมอต้นเสมอป๋ายพ่อง สอง มีพรหมวิหารตังสี่ เมตต๋า กรุณา มุทิตา อุเบกขา ถ้าสาม ฮู้จักปรับปรุงกับเข้ากับคนจาวบ้าน และข้อตี้สี่นี้ อคติสี่ คือเว้นจากฉันทาคติ ลำเอียงเพราะฮักกั๋น สอง ลำเอียงเพราะความโขด ความบ่ ธาตุบ่เข้ากั๋น บ่กิ๋นเส้นกั๋น อันนี้ก็คือความลำเอียง แล้วก็วันนี้ก่ำลังอธิบายเรื่องโมหาคติ คือความหลง ฮู้เท่าบ่เถิงก๋ารณ์และแอ่วไปวิพากษ์วิจารณ์ตังบ้านตังจอง อันเตื้อมันบ่มีอย่างตี้ตั๋วว่า เพราะความหลงของตั๋วเอง เรียกว่าโมหาคติ ลำเอียงเพราะหลง หลงงมงาย โดนเป่าหูพ่อง โดนมือตี้สามก่อกวนความสงบภายในบ้านพ่อง เลยบ่ถูกบ่โล่งกั๋น เปิ้งปะอาศัยกั๋นบ่ได้ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมทำบุญทอดผ้าป่า สร้างถนนทางเข้าสวนป่าสามัคคีธรรม สถานที่ปฏิบัติธรรมบ้านสามัคคี ตำบลบ้านผือ อำเภอจอมพระ จังหวัดสุรินทร์ สถานที่จัดงานกุฏิพระธรรมโกษาจารย์ คณะหนึ่ง วัดมหาธาตุท่าประจันทร์ กรุงเทพฯ กำหนดการวันพุธที่ 16 กุมภาพันธ์ 2565 10 นาฬิกา ญาติธรรมพร้อมกัน ลานหน้ากุฏิพระธรรมโกษาจารย์ 10 นาฬิกา 30 นาที พระสงฆ์จำนวนเก้ารูปเจริญพระพุทธมนต์ 11 นาฬิกา ถวายภัตตาหารเพลแด่พระสงฆ์ คณะญาติธรรมร่วมรับประทานอาหาร 12 นาฬิกา 30 นาที กล่าวสัมโมทนียกถา 13 นาฬิการ่วมทอดผ้าป่าสมทบทุน สร้างถนนทางเข้าสวนป่าสามัคคีธรรม ร่วมทอดผ้าป่าออนไลน์ได้ที่ธนาคารไทยพาณิชย์สาขาบางลำพู เลขที่บัญชี 114 214 9897 สอบถามรายละเอียดเพิ่มเติมได้ที่ 094 662 6935 ได้ทุกวัน ก็เป็นส่วนงานบุญงานกุศล ทอดผ้าป่าสามัคคี คณะญาติธรรม จากส่วนกลางและก็จังหวัดสุรินทร์